ఫైనల్లీ సాధించా హలో మామ, నమస్తే, వెల్కమ్ బ్యాక్ టు బ్యూటీ ఆఫ్ ది నేచర్. నేను మా తమ్ముడు ఇద్దరు కలిసి మార్కెట్ వెళ్తా ఉంటే బాగులో ఎవరో చేపలు పడతా ఉన్నారు మా ఇంటి వెనక బాగులో. సో ఆ బాబాలు చేపలు పడతా అంటే మనకైతే ఘోర ఇంట్రెస్ట్. చేపలు పట్టడం అంటే మనకైతే మామూలు ఇంట్రెస్ట్ కాదు. చేపలు పట్టిలో మనం కూడా కొన్ని చేపలు పట్టి చూద్దాం. మీకు నా వీడియోలు కనుక నచ్చినట్లయితే లైక్ చేయండి అండ్ ప్లీజ్ టు సబ్స్క్రైబ్. ఇదే మా వాగు. ఈ వాగులో మేము కూడా వచ్చి చేపలు పడతా ఉంటాం. సో ఆల్రెడీ బాబాయ్లు అక్కడ చేపలు పడతారు, వాళ్ళని చూద్దాం. మేము కూడా ఒక 2 సార్లు గాలాలు వేసి తీద్దాం. పడ్డాయా బాబాయ్? అరకిలో పడ్డాయా? సో ఇక్కడ 4 బాబాయ్లు చేపలు పడతా ఉన్నారు. వీళ్ళకి కొన్ని చేపలు దొరికినాయి. 5 ఉన్నాయి ఇందులో. కొర్రమాట చిన్న చేపలే పడ్డాయి. సో ఇందులో బాబాయ్ల ఎక్విప్మెంట్స్ ఉన్నాయి. గాలాలన్నీ ఇందులో దాచిపెట్టుకున్నాడు బాబాయ్. ఓ బాబాయ్ మాత్రం ఘోరంగా అబద్ధాలు ఆడతాడు. 4-5 అన్నాడు. సో అట్లా నీళ్ళలో పెడతారు. నీళ్ళలో ఎందుకంటే చచ్చిపోకుండా ఉంటాయి. సో బాబాయ్కి అయితే కొంచెం పెద్దవే పడ్డాయి. సో మంచి సైజే పడ్డాయి ఇవి. ఇంకొన్ని ఉన్నాయి లోపల, చూద్దాం ఆగు. బాబాయ్కి సాయంత్రం పండగే. సో ఇవి పడ్డాయి ఇప్పటి వరకు. ఇంకా బాబాయ్ ఆన్ స్ట్రైక్లోనే ఉన్నాడు. సో మనకైతే ఈ చేపలు పడ్డాయి ఈరోజు. ఈరోజు ఫుడ్ వేరే లెవెల్ ఉంటుంది. ఉంటారు చేపలు చూపెట్టేందుకు బాబాయ్కి థ్యాంక్స్. లోపల చూసుకదంతే. ఓకే, నాకు కూడా ఒకసారి గ్యాలం ఇస్తావా? ఇప్పుడైతే మనం బాబాయ్ మొత్తం ఎర్రతోటి మనకి సెట్ చేసి ఇచ్చిండు. బాబాయ్ కంటే పెద్దది పడాలి మనకి. బ్రో పట్టుకుంటే అయిపోతాయి. అవునన్నా, ఆ బాబాయ్ లేని మెల్లమెల్ల అట్ట వెళ్ళిపోతారు కూడా వెళ్ళిపోతారే అట్లా. ఒక దగ్గర ఉంటేనే మంచిగా పడతాయి. లోపలికి ఒకటేసారి లోపలికి ఆ బెండ్ అనేది ఒకటేసారి ఇట్లా గుంజితే అప్పుడు మనం మళ్ళీ బయటికి గుంజాల. ఓకే, చెప్పు బాబాయ్, ఏం చేపను? ఇంకొంచెం పైకి బురదమట్ట స్టైలే చెప్పు. బురదమట్ట వామో, దాన కొట్టుకున్నది. అయిపోయిందా? అది కదులుతుంది మెల్లగా. అట్లా వెళ్ళిపోయినాక గుంజాలి. అక్కడ కొట్టేది అక్కడ కొట్టరాదు. నా దానికి పడు. బాబాయ్ సట్ట 2 గుంజిండు. మనకు ఒక కొడతాను కూడా కొడతలేదు. చిన్నప్పుడు దాంతో ఒకసారి ఏమైందంటే బాబాయ్ ఫినిష్ తోటి 2 గాలాలు చేసుకొని పోయి పడదామని పోయినా. సాయంత్రం వరకు, పొద్దున 10 గంటలకు పోయి సాయంత్రం వరకు ఒకటి కూడా పడలే. అయితే ఇంటికి వచ్చిన హోలీ పండగ రోజు, ఆ రోజు ఇంటికి వచ్చిన తర్వాత మా అయ్య పొట్టు కొట్టిండు. పేకాట ఆడడానికి పోయినామో అనుకున్నాడంట. పరకలతోటి ఇదే బాధ. జస్ట్ మిస్ అయింది. పై వరకు వచ్చింది కదా. ఇగో చూడు ఎంత మోసం చేసిందో. సగం తిన్నది. ఈ రోజుకి మనకు బాబాయ్ గురువు పెద్దల మాట సర్దిమూట అన్నారు. చేపలు పైకి వచ్చి మనం చూసిపోతున్నాయి. మనం గ్యాలం ఎత్తనవా లేదా అని. దొంగ చేపలు తెలుసా, ఇవి మంచి చేపలు కావు. చేపలు తింటే మంచిది, ఎందుకంటే ఇవి చెరువులు వేసి పెంచినవి కాదు కాబట్టి రుచి కూడా బాగుంటుంది. చెరువులు వేసి పెంచినవి అయితే వాళ్ళే మొత్తం ఎరువులు అవి ఫీడింగ్ మొత్తం ఇస్తూ ఉంటారు కాబట్టి అవి తొందరగా పెరగడానికి కెమికల్స్ కూడా ఇస్తూ ఉంటారు. ఇట్లాంటి వాగులు అనుకో నాటుగా అవే పెరిగి ఉంటాయి కాబట్టి రుచి బాగుంటుంది. ప్లస్
100% ప్యూర్ ఆర్గానిక్. వి మోస్ట్ ఓన్లీ ప్రిఫర్ ఫర్ ప్యూర్ ఆర్గానిక్, నాట్ ఫర్ ఎక్స్టర్నల్ కెమికల్ యూజ్డ్. ఇంకేమైనా ఉంటే అవి కూడా యాడ్ చేసుకోండి. అక్కడి వరకే ఇంగ్లీష్ వచ్చు మనకి. బాబాయ్ మనకి ఎర మారుతాడు. మన ఫస్ట్ వేసిన ఎరకి మంచిగా పడతలేవు. కొంతమంది చేతుల్లో కూడా ఉంటుంది అంటారు, అంటే ఒక చేతికి మంచిగా పడుతుంది, ఒక చేతికి మంచిగా పడదని. సో మనది సెకండ్ కేటగిరీ. మన అంత దరిద్రం చేయి కాబట్టి మనకు పడదు. బట్ విల్ ట్రై అంటిల్ సక్సెస్. పడితే మీకే పడచ్చు, పడితే నీ చేయికే పెద్దది పడచ్చు. ఉండి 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 పెద్దది పడుతుంది అంటావా? చెప్పలేము. ఏమో బాబాయ్, చిన్నప్పటి నుంచి కూడా మనకి ఎక్కువ చేపలు పడవు మన చేతికి. మా దోస్తులు ఎత్తారు, నా పక్కకే ఎత్తారు. వాడు సట్ట నిమిషానికి 2-3 గుంజుతూ ఉంటారు. నేను అట్లనే చూస్తాను. ఇప్పటిదాకా నేను ఒక్కసారి కూడా ఒక మటన్ పట్టలేదు తెలుసా. ఓకే, లోడెడ్ కెమెరా. సారీ, అటు సైడ్ అయ్యి అక్కడ ఇందాక దూకింది. అక్కడ కాదు. ఓకే, అగ్గో. అదిలే. అది దాని పేరు ఏంది బాబాయ్? దాని పేరు ఉస్కదంతం. ఉస్కదంత. అది ఉందిగా అంతే. అది ఇగో ఫైనల్లీ సాధించా. ఫైర్. అదే మన ఏమంటారో దీన్ని, ఇది మీసాలు ఉంటాయి చూడు బాబాయ్, కంటరా జల్లా. ఫైనల్లీ జల్లా పడ్డది. జల్లా తీద్దాం దీన్ని. తీసిన వీడియో పడేది కరెక్ట్ కెమెరా మీదకే వచ్చింది. మనకి పెద్ద సైజ్ అయితే పడలే, చిన్న సైజే జల్లా మేడం ఇది. దీనికి ఇక్కడ సైడ్కి చూడండి, సైడ్కి ఇవి ఉన్నాయా, దీని రెక్కలు చాలా అంటే చాలా గట్టిగా ఉంటాయి. లైక్ మన బోన్, ఒక ముళ్ళు ఎంత షార్ప్ ఉంటుందో అంత షార్ప్ ఉండి చూడండి, చాలా అంటే ఘోరం గట్టిగా ఉంటుంది. చూడు, ఇప్పుడు లోపల మలిసిందిగా బయటికి తీస్తే వస్తలేదు, అంత గట్టిగా ఉంటుంది. ప్లస్ దీనికి మీసాలు కూడా ఉంటాయి. మీసాల బాబాయ్ అట్లా. సో అవే జోకులు చేయొద్దు, నువ్వు కింద పడుకుంటా. మంచి నిన్ను ప్రజలకు నిన్ను చూపెడతా ఉంటాను, నువ్వేం కింద పోతానంటాను. ఇగో స్మైల్. ఈ మీసాలు చూపెట్టని. ఫైనలీ మనకు ఒక్కటి పడ్డది, ఒక్కటి మన అకౌంట్లో సాధించిన. ఫైనల్లీ మనకి ఒకటి పడింది, బాబాయ్ పడినాయండి. మనం పోతున్నాం, మనకి టైం అయింది. బాబాయ్కి ధన్యవాదాలు సహకరించినందుకు.